이게 굽는 게 진짜 중요하거든? 이게 이렇게 너무 세면은 탄단 말이야? 타면 안 되는데? 근데 왜 탈 것 같지? 이게 잘 구워야 맛있거든. 탔어! 어떻게 불 붙어? 이게 뭐야? 심각하게 탔어. 그러면 최고지. 되게 맛있어 보이는데? 맛있겠다. 내 생각만 하면 두려워. 맛있다. 맥주랑 히레랑 가격이 똑같아. 그러면은 히레를 먹고 남겨도 되잖아.
그 약간 생선 끝? 처음에 하면은 약간 살짝 향이 있고 술 안 같은데? 차 같은데? 뜨거워서 그런가 봐. 원래 뜨거우면은 맛이 잘 안 느껴지잖아. 안녕하세요. 승현 고객님 쿠폰 먼저 받겠습니다. 네, 감사합니다. 좋은 하루 되세요. 네? 그런 거 같아요. 아저씨, 나 집에 가면 안 돼요? 우리 집에서 걱정하는 거. 근데 이 새끼. 이상하지 냄새. 그러니까 절로 가. 근데 여기서 열을 있으면 좀 힘들긴 하지. 어디 가? 뭐가 되면 두 개. 되겠다 이제.
토빌딩수 구렁이 구덩이 토빌딩수 바로 짠! 짠! 여기 실제 살고 거주하고 있는 아니야. 니 뭐였어? 워 어슬러 야 진짜 됐어, 갑시다. 다 왔잖아. 저 올라가서 시작 빨리 같이 하시다 그냥. 사각이 작아서 멀리 이제 가도 돼? 나 이거. 오, 좋아, 좋아, 좋아. 둘, 셋, 됐어. 가자.
진짜 너무 꿀맛 아니니? 그건 아닌 것 같았는데? 아 그래?